อ่อมกบพี่น้อง อ่อมกบ อ่อมกบยามเที่ยงจ้า อ่อมข้าวคั่ว อ่อมผักอีเลิศ สบายดียามเที่ยงจ้าพี่น้องจ้า สบายดีเบิดสุผู้สุคนเด้อพี่น้องเด้อ อ่อมกบเบ้าลุงพรจ้าพี่น้อง อ่อมให้ลุงพรกินเที่ยงขึ้นมาแต่ไถนา อ่อมข้าวคั่ว อ่อมอัวตั๋ว อัวตั๋ว ใส่สารพัดผักพี่น้องเอ้ย สบายดีพี่น้องหมดสุผู้สุคนเด้อยามเที่ยง ป้าบัวแล้วก็อ่อมกบ มื้อนี้ก็ได้ตัวหนึ่ง ตัวบักใหญ่เด้พี่เนาะ ลุงพรลงไปถ่ายตอนกินข้าวสวย อ่อมสองโตแม่นะ เครื่องหม้อ อันนี้เพิ่นอ่อมสองโตป้าบัวนะ เพิ่นเอาใส่ตู้ไว้อีก เพิ่นกินบ่หมด เพิ่นอ่อมหลายก็ได้ มันกินบ่หมดก็บ่มีผู้ใดลำเด้พี่น้อง ในเฮือนนี่แล้วเลยได้ อ่อมซ้ำกินเทื่อหนึ่ง มื้อแลงก็หาแนวใหม่กินอีกเนาะ มื้อแลงกินหยังอีก มื้อแลง จ้า อ๋อ ก่อนยามหิวก็คิดออกเองดอก ยามบ่หิวก็บ่จักแนวสิเฮ็ดดอก ป้าบัวก็ได้ ยามหิวแล้วก็บัวบัวบัวเข้าก็ได้ เพิ่นใส่หมากพริกลอนำแหละพี่น้อง ใส่หมากพริกลอ แล้วก็ใส่หมากแข้ง ผักอีเลิศ วับ ผักอีเลิศ ผักขม ผักชี สารพัดผัก ป้าบัวใส่ลงไปหั่นน่ะ คือบ่มีใส่ยุบมันเลย เละไปแล้ว นะ ผักบัวบ่บัดนี้ ก็จะให้เพิ่นเปื่อยๆ ได้จักหน่อยหั่นแหละ ปิดไว้ก่อน สักพักหนึ่งจังมาใส่ ใส่ลงไปเลยบัว ใส่ให้เปื่อยนำกันไปเลยบ่ เออ โอเค ได้ พอดีแล้ว ใช่ แล้วก็ปิดไว้โลด แบบบ่ต้องลน สารพัดผัก เน้นผัก บ่เน้นอันเนื้อ ปิดไว้เนาะ จังมากินนำกันเด้อจ้าพี่น้อง เรียบร้อย อ่อมกบ อ่อมกบเบ้าป้าบัวพี่น้องเอ้ย สารพัดผักแซ่บๆ มาจ้ะมา เป็นไดเจ็บ หนาว หนาวเดี๋ยวนี้นะ เดี๋ยวกลัวมันดอกน้ำเดี๋ยวนี้นะ ตั้งมาถัก โอ้ย เอาพี่น้องมา มา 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 ให้ดูแหน่จักหน่อย มา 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 มากินข้าวกัน มาบิ๊ก มา แซ่บ ๆ สวัสดี มันมาทางพี่โพด ยังมา ยังมาทางพี่ ยังมาทางพี่แหน่จักหน่อย บิ๊กนะ บิ๊กนะ เออ ว้าว สวัสดีพี่น้อง ลงมือ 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 ลงมือเลย ลงมือเลย สดฮ้อนๆ นี่ล่ะ แก้หนาว อ่อมกบฮ้อนๆ หายช่วงๆ อยู่นี่ ไผบ่เผ็ดนั่นเด้อ ลูกโดดเด้อ เฮ็ดบ่เผ็ด ย่านแสบท้อง ไผบ่เผ็ด ลูกโดดไปโลด ลูกโดดก็อ่อนๆ นี่จังเนาะ พอเป่ากินข้าว น้ำจะเหลือง ความมันเพิ่นนี่ เป็นหยัง เฮ็ดน้ำยาขนมจีนก็แซ่บไป กบนี่พี่น้อง กบเบ้าแบบนี้ เพิ่นมัน อายตรวจๆ กินแบบนี้ล่ะ ลมบ่แฮง หนาวเนาะ ขึ้นมาเฮาก็หลับตัวค่ะ เด่นเนี่ย ให้เดี๋ยว เอาลงไปถ่ายก่อน เหลืออีกไฮ่หนึ่ง เหลืออีกไฮ่หนึ่งก็สำเร็จแล้ว น้องบิ๊กก็พอ ไฮ่นา ไฮ่ไหนละ เจ้ากินไปเถอะ ลงไปเลย เจ้าตะเวนขึ้นมาพักผ่อนตะเวน ให้เดือนครึ่ง ลงไปถ่าย โอ้ แล้ว ไฮ่ใหญ่ไหน ไฮ่ของงั้น ไฮ่ใหญ่มันก็จะเหนียวก็เหนียวดิ่งไปเลย เลอะเกิดปาก กองเดียวยังบ่รอดเลย ไฮ่เดียวนะ น้องบิ๊กชวนเจ๊เจี๊ยบลงอีกแล้ว มื้อเช้านี่ก็บ่รอด เพราะแฮงแล้วยังสิชวนลงอีกอยู่ รถหนักรถ ขนาดลงก่อนไถแล้วท่งมึงนะ บ้านเมืองเพิ่นบ่ได้ไถ ลงก่อนไถแล้วท่ง ใช้กันอย่างพื้นคืนเป็นไง มาเบิ่งกันว่าปีหน้าจะเป็นแบบใด ระหว่างลุงพรไถไว้กับบ่ไถไว้ เอาโดดใส่น้ำ เดี๋ยวบ่กินดิ อ้าว กินมาก กินผัดกะเพราเขาเนี่ยครับ นี่ผัดกะเพราเลยครับ ผัดกะเพราจ้ำข้าวเหนียว ได้น้ำเนาะ ใช่แล้ว เคยกินบ่ ใช่เป็นใบๆ ได้ป่ะเออ กินไปค่ะ ก็กินข้าวเว้ยเนาะ เดี๋ยวทานยาวปะ ไปลงไปช้อนกุ้งมาก่อน โอ้ เอาแยงเราเลย เอาไปชมมาป่ะ เพื่อนมันช่วยลงก่อน ลงไปก่อนนะ เอาบาทเดียวก็พอปล้นเลยเจี๊ยบเฮ้ย กระดื้อเสื้อผ้าลงไปนำ เฮ้ย ว่าแล้ว ว่าเป็นให้การเพิ่มนะ มันจะบ้านตายสิ หนังไฟแต่กันช้ำ ลอยองลงองลงน้ำทิ้งเฉพาะ มันขึ้นมาบนที่จากพื้นเอานะ งานที่ทำก็จะได้เลยละ เอางานเฉย มันเย็นอีหลีเราเนี่ย ทางน้ำน้องมันอุ่นได้ มันจะตอนลงนะแม่นอยู่ อากาศเย็นๆ หนาวๆ นั่นนี่นะ น้ำห้วยน้ำน้องอุ่นได้พี่น้อง มันบ่ได้เย็นคืออากาศไหน มันขึ้นมาที่ มันบ่หนาว น้ำคลองคือกันนะ บ่เสี่ยงนำเด้อค่ะ นะเป็น มาจะขึ้นมาพูด ตอนลงบ่หนาว นะใช่เลยน้ำมันพุ่นอยู่เรื่อยเลย ขึ้นมาวิทย์น้ำให้ละมึงเอ้ย ตัวไผตัวมัน ขึ้นจากน้ำแล้วก็แล่นอ้อมน้องจักห้าฮอบนี่ เบิ่งแน่ สิบ่เซาหนาวโลด มันคือน้ำปลาบัว เป็นนั่งเห็นปลาบัวต้องไปทางกุ้งบ้างนะแม่ พาปลาบัวลงไป มันก่อนสิถือคุกนะ หัวมันขึ้นมาแล้วมันจังแล้วมันบ่ได้แล่นจ้ะ ตอนใจหุ่นชมต่อเครื่องหน่อย จนบ่อยากใส่เสื้อกูแล้ว กลัวมันฮ้อนนะ บัดแล้วบัดหยุดดูโทๆ บาดนี่ เย็นเข้ามาบุ่มๆ ตะไคร้ แล้วก็พริกอ่อน อ่อนบ่เผ็ด เป็นตัวแดงพอดีอยู่ มันเผ็ดอ่ะ ครบจักตัวนี่นะ สอง สอง เดี๋ยวตัวนึง เบิดแต่ผัก หอมหลาย ยังกินบ่หมด กินเนื้อก็ รอบแลงก็กินอีกแล้วเสียดาย เอากบต้มผักหลายๆ เลยแซ่บเนาะ ก็ใช้หลายอยู่ มันหักเปื่อยเลย ใส่เพิ่ม บ่ค่อยเน้นกบปานใดดอก ใส่พร้อมกันกับกบมันเลยเปื่อยไปเลยค่ะ แม่นอยู่ ตลาดเป็นอันนึงผักหลายเพียง สิซื้อมาอ้อมใหม่ ซื้อมันใหม่ เอาน้ำพรมาสุกกัน ผักคือผักสะไลด์เขาก็เอามาให้กิน เห็นบ่ แต่เจ้ากินบ่ได้ กินเถอะ มันออกขมๆ นะ ใช่ ผักเหลี่ยมเขาก็เอา แซ่บดี เขาบอกแต่เคยสิจ้อง เคยสิจ้องกินได้คือกันเนาะจ้ะ มันบ่ขอแซ่บสุด เคยกิน เสื้อใบเล่ๆ อันเด่นทุกอย่าง คือจะมา โด ใบมันมุ่นคือกัน คือเดียวกับมันด่างนะ มันเคลื่อนหน่อยมันด่างเลย งาอ้อยหนุ่มมันก็กินนะ ผักบางอย่างบ่เคยกินก็มี ผักหน้าก็กินบ่คือกันนะ เป็นกระเจ้าเหมือนงาปลากล้วยเด้ กระจำมาสุกตัวแซ่บ บางพื้นที่กินฮอดหญ้า เอาหญ้ามาสุก บ่เคยดอก ได้ยินแต่เพิ่นว่า บ่เคยกินจักเทื่อ พ่อแม่บ่เคย หน่อฟือก็แซ่บ หน่อฟือเป็นใบ หน่อน้อย แซ่บกว่าหน่ออื่นอีก หน่อฟือ เอามาสุก มันยังงามเด้ คันตุ่มเก็บใบ แม่ เหลือคือเก่า เนื้อกบ เบิดแต่ผัก ครับผม นี่จะซื้อกันนะ เอากลับมาบ้านเดียว คือจะกลับตัวผักแทนก็ยากนะ มันทน มา มา หอมกบนะ เข้าไปหาทางในเพิ่นเด้อ มันลมหาปิดไว้ ลมกะดอก เลิศนะ บัดเจียงนั่นนี่ก็มันม่วนได้ บัดเจียงปึ้งปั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 งตั้มตั้มตั้มแล้วบู๊รำคาญ อันนั้นนี่ คนละเสียงเลย อันนั้นนี่ม่วน โอ้ เย็นเลยพี่น้อง เย็นว้อย ๆ กินกะฮอดกระดูกพุ้น ใบมะกรูดนี่แก้หวัด เช้าลมกับบ่เช้า จั่นกับปูไว้ มันบ่ได้ไปส่งอยู่นะ โอ้ย ตายบ่ได้บ่จัก ผัดกับบ่ตายง่ายดอกกะปู มันบ่บาด นำเข้ากับอยู่ หนาว บ่ายแล้วยังหนาวอยู่ จักองศา ป้าบัวก็ต้องน้ำอุ่นส่วนโตอีกแล้วมื้อแลง ต้มโพดด้งๆ อยู่แล้ว จั่งอาบได้ อาบน้ำ อาบน้ำฮ้อน ลาฮ้อนก็แห้งก็หนาว เปิดน้ำใหม่ๆ นะ ไปอยู่ บ่ไหว เขาเฮ็ดเด้ เอาหม้อมาค้าง แล้วก็ดังไฟ แล้วเข้าไปนั่งในหั่นโลด เฮ็ดโลด ยาก ยังอาบน้ำน้ำนี้ อันนั้นมันเป็นคอนเทนต์ พ่อใหญ่พร บ่แม่นเรื่องจริง คันหนาวแล้วอย่าไปหาอาบน้ำอันนี้เด้อ เดี๋ยวผู้ใดเลือดจางเลือดน้อย อย่าไปเสี่ยงเด้อค่ะ เป็นหยัง มันหนาวแล้วมันเข้าหัวใจผม โอ้ย ชอบบ่ บ่ได้เปิดน้ำอาบเมื่อคืน เปิดไม่ได้ มันอุ่นหลาย มันขึ้นมา แม่นอยู่ เปิดไปใหม่ๆ น่ะ มันอุ่น มันอุ่นมันได้อยู่ มันออกมาที่เจ้าแล่นกระโพงไว้บ่คะ จั่งเขาขึ้นมาเขาสิพาอาบน้ำหมดตอนนั้น ผิวก็บ่แห้งขนาดนั้น ถ้าอาบน้ำร้อนน่ะผิวแห้ง แห้งกะอย่ามัน เช็ดหน้าหนาวก็จั่งบำรุงใหม่ มันเลยกะอย่านะ เออ เลยกะอย่านะ ข้อยสิอาบน้ำอุ่นนี่ กินบ่เฒ่า บ่หมดเลย บ่ตัวกินติ บ่ได้ก็จ้ะ มันกินไปหมด กินไปพัก เจ้าไปหาคนลุงพรไถนาเอาเลยนะผม พี่น้องเอ้ย เจ๊ซีจะไปหาใส่อีกมื้อนี่น่ะ ให้นั้นหลายเติบไปเขียนนะ มันบ่มีเวลา ทั้งบ้านนาหว่าพู้นแหล้ว มันเขาเจ้าอันนั้น เพิ่นเลยไปนาหว่าหรือไปทางใด วะ เป็นทหารแต่เก่ากับเขาเจ๊ซีหา เขาเบิ่งมาอยู่ทางใด มันบ่ทันได้ส่องคลิปไปเลย หลอกชายน้อง ตู้น บ่ครบก่อน กระบวนน่ะ อีกประมาณเดือนสองเดือน กระบวนสิให้ลุงพรพาไปหา ถ้าเบิ่งโลด ม่วน หน้าเสี่ยวน่ะเป็นตะหลายผม พอไก่ชลประทาน คือว่า เครื่องนี้หายังบ่เป็น มันหก มันยังหก ปุ๊บมันลงน้ำ พอไก่ชลประทานเนี่ย กินดอก สำหรับพระเจ้าจ้ะพี่น้อง หลายๆ ดีนี่ แม่นๆ กัน กินอ้อมกบแซ่บๆ ยามเที่ยง กินไหม เข้ากับบรรยากาศหนาวๆ เลย อ้อมฮ้อนๆ สวดๆ สำหรับพระเจ้าอาจารย์ก็ขอประกวดอะไรคลิปหน้าจ้า สวัสดีจ้า แล้วๆ